ตรียมเคียงแกงหวายเรียบร้อย นางก้อยก็สิเข้าบ้านค่ะทุกคนค่ะ ไปฮอดบ้านฮอดเฮือน อีแม่ก็เก็บผักสีดามาให้พอดี ลาวบอกว่ามันต่งอยู่ล่ะ แต่ว่าบ่หลายหน่วย ก็ญ้อนว่าคือจั่งบอกล่ะค่ะ นายโบ๊ทเพิ่นตัดใบไว้เนาะ แต่ว่าส่วนที่อีแม่ห่อไว้ก็ยังเหลืออยู่ค่ะ หน่วยน้องก็สิกระหล่อนต่อนแท่นแบบนี้ล่ะค่ะทุกคนค่ะ แต่ว่าบอกเลยว่ากรอบบักคัก แล้วก็เป็นบักสีดาปลอดสารพิษแหมค่ะ เป็นตาแซ่บ เป็นตาอยากจะกินบักคัก ทั้งเบิดนี่นางก้อยสิเอาไปไสล่ะวะติ แม่ค้าค่ะ แม่ค้าเพิ่นสั่งแล้วล่ะ บัดทีนี้นางก้อยสิทำการล้าง การซ่อย การแพ็คแบบนี้เลยค่ะทุกคนค่ะ หน่วยก็สิประมาณนี้เลยล่ะค่ะทุกคนค่ะ พู้นน่ะ มื้อนี้พัสดุแล่นส่งฉันอยู่เบิดมื้อพี่น้องเอ้ย ก็ญ้อนว่าความว่างบังเกิดเนาะ บัดทีนี้ก็กดบานรัวๆ เลยตั๋วบาดนี้ บ่ว่าสิเป็นฉัน อ้ายติต้อย แล้วก็นายโบ๊ทค่ะทุกคนค่ะ รัวบักคัก รัวปานตีกลอง ขนส่งโทรหาอยู่เบิดมื้อนี่ล่ะค่ะ เห็นบ่ กิ๊บอยู่เทิงหัวน่ะ มันก็สั่งเลยพี่น้อง นั่นล่ะ มันถืกเทศน์ญ้อนกิ๊บอันนี้ล่ะค่ะทุกคนค่ะ บ่เป็นตาจ่มได้จั่งใดเนาะ ซื้ออยู่ตลาดนัดอันละ 20 บาท มันกดมาอันละ 79 รวมค่าส่งเป็น 97 บาทพี่น้อง เป็นตาถืกค้อนบักคัก กิ๊บอันน้อยๆ แหมพี่น้อง จั่งใดข้อยกล้าซื้อ ก็ญ้อนว่ามันบ่เห็นเนาะ สินค้าส่งมาจากประเทศจีนพู้นเด้เพิ่นว่า แต่ว่ามาฮอด โอ้ย บอกเลยว่าหนีบขนตาพอดีล่ะพี่น้อง มันอันน้อยหลายเนาะ บาดทีนี้มาสิมาเข้าเรื่องเข้าราวของเฮาค่ะ แกงหวายค่ะทุกคนค่ะ ก่อนอื่นนางก้อยก็สิเอานี่ล่ะค่ะ ใบยานางของเฮาไปปั่นซะก่อนเนาะค่ะ นางก้อยสิบ่คั้นเอาเด้อ เพราะว่านางก้อยนี่สะดวกแบบปั่นค่ะทุกคนค่ะ บอกเลยว่าเขียวเข้มบักคัก เป็นตาอยากตากินบักคักค่ะ นางก้อยก็สิทอดปลาทูนำเด้ เพราะว่ามื้อนี้ซื้อปลาทูมาจากตลาดสดโตบักใหญ่เลยค่ะ ก็เลยคิดว่าสิทอดปลาทูแล้วก็กินกับแกงหวายค่ะ ถ้าผู้ใดบ่อยากแบบว่ากินแกงหวายอย่างเดียว ก็สิได้กินปลาทูเป็นแกมนำค่ะ หลังจากนั้นก็สิเอานี่ล่ะ กระดูกที่เฮาตุ๋นไว้เนาะ มาตักใส่ค่ะทุกคนค่ะ เพราะว่ากระดูกที่เฮาตุ๋นไว้นี่ก็สิเปื่อยพอดีเลยค่ะ แต่ว่าปลาแดกที่เฮาสิใส่มื้อนี้ เฮาสิใส่เป็นปลาแดกต่อนเด้อค่ะ มันจั่งค่อยนัวแหมพี่น้อง นางก้อยคิดว่าถ้าแกงแบบนี้เฮาต้องใส่ปลาแดกต่อนจั่งค่อยนัวเดะ ถ้าเฮาใส่ปลาแดกขวดตามท้องตลาด นางก้อยว่ามันบ่นัวปานใดค่ะทุกคนค่ะ ขั้นตอนและวิธีการแกงนางก้อยก็สิง่ายๆ เลยค่ะ เอาปลาแดกไปกองใส่แบบนี้ล่ะค่ะ แล้วก็สิใส่รสดี ชูรส ส่ำนี้ล่ะค่ะทุกคนค่ะ แล้วเฮาก็สิมีลูกโดดใส่ไปนำแซ่บๆ แหมค่ะทุกคน บาดนี้มาเข้าเรื่องเข้าราวของเฮา หลังจากที่เฮาขนของกลับบ้านแล้วแม่นบ่ ขนมาเสร็จสรรพเรียบร้อย อู้ บอกเลยว่าเต็มเฮือนอาญะพี่น้อง เทิงเตาเทิงหยังแม่นบ่ เฮาสิมาตั้งหลักอยู่บ้าน แล้วบัดทีนี้เฮาก็สิมานอนอยู่บ้านจักอาทิตย์หนึ่ง จั่งค่อยสิหาแนวเฮ็ดน่ะนะ ความคิดว่า บอกเลยว่าช่วงนี้เป็นช่วงที่ว่างงานที่สุดแม่นบ่ แล้วก็เปิดไปเบิ่งโทรศัพท์ค่ะทุกคนค่ะ แล้วก็ไปเห็นเพิ่นขายนี่ล่ะ หมูกระทะชั่งกิโล ก็เลยสนจิตสนใจ แล้วบัดนี้ก็เลยให้อ้ายทิดต้อยนั่นบอกว่าให้เฮ็ดแบบนี้ให้แหน่ซั้นเดะ นางก้อยอยากเฮ็ดแบบนี้ อ้ายทิดต้อยก็เลยมาเปิดเบิ่ง เอ้า มันเป็นตาสนใจอยู่ตั่วล่ะว่าซั้น บาดทีนี้นางก้อยกับอ้ายทิดต้อยก็เลยหาเลาะเบิ่งที่อยู่แถวบ้านล่ะค่ะทุกคนค่ะ พู้นน่ะ พากันบ่แม่นเบิ่งแต่แถว